我参见曹公公，托公公鸿福，孙老伯已经俾我哋铲除啦。你说你今日咸烟到咗手，好做得好，总算冇辜负我一番期望，快啲带份密函揭穿佢哋谋反嘅诡计。 我一直以前天皇宋大法，化身成为你公公，真正嘅李书田，一早已俾我送咗上西天啦！我布下呢个瞒天过海嘅苦肉计，就系想你哋江湖两大门派自相残杀，完成我一统武林嘅霸业。不过我仲有个心愿，就系想拜托两位将我呢个喜讯带来俾阎罗王啊！ 你个奸贼，本王爷一早收到大内密报，知道你嘅阴谋，所以趁皇上北游，特地落嚟监视你嘅行动。估唔到不出两个月就露出你嘅狐狸尾巴。废话，你凭咩啊？就凭呢个放屁！停！臭员工敢同我作对！ 啊！